मोर छुआबो लेकिन मुई घाटी चल जा इसके लिए हम खाई घाटी चल जा तो मु निका छुई मु को तो पाछा को मु करू मते मूर्ख रखिले भल लगी जा ना ना मन के मु सोई दे अरे तुम्हें आगे तो आप पिटा करे कि मस्त बड़ भूल कर दो किसी ले आप अपने हाथ में पीटे अरे केमत पीटे ले खुशी नहीं तो धोनी के कोटे की तोड़ दिया कोई और ऊपर खातो नहीं दिया मते पीटा मोर छुआबो शासन कर ताले रानी के मोरे में क्या मोर धुनोटा पड़ा हाथ दिखाई दे बे 3 जन मुई जानू ना रास्ता लोग हम हंसी दिबा তুমি করছো এই কথা শুনে গান লাগে কথা বুঝো না আর বাদ ঘরে রইতে রইতে কথা একটু দূরে যা রবি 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 দেখে করতে তুমি আমি চিন্তা করি তো আইবি নাই তো যে বাপর কথা ধনিকের কবাট কোনে লুকি যাব তোরা বড় হলনি আমার বুদ্ধি জ্ঞান পাগল হয়ে যাইছে আরে তুমি দেখাচ্ছো নাই রে ধন তোর কম বুঝা চুয়াগা বুঝা কাচ্ছো তোর দেখবে তোমার পাই যাওয়ার খবর শুনি কি চুয়াগা 2 দিন ওটা পেট পুরা আমরা ভাত খাই নাই আর কেমন কান্দুজন আমি যেটা করবা লাগি তুই পানি মানে পাপ চলে যাব মিতে সতেন চলে যাব নাই তোমার গুনাবে মার খামু মা মোর চুয়াগার ভুল লাগে मुझे तो मोक्ष भामा कुछ नहीं आगु कुटा बुझे कि दूसरा सुने घर चलो पारू दिने तमर बेटा गुजाल पारी में रांची पा जमात बे घाटी को ना रे बुझा और कथा कइला ओई रांची को नहीं मु घाट करा कइनु मु बाहरी जे माने मु घाटी चल जम তুমি কি ফুটা দাও কম दिया जो काटे को बुझाओ सुनीला आजला बस्ता इतना भयम लागते भिजी जाए बोले ताता जला बस्ता होले भी करा पत्रों चाकी जाके भी बतरे नहीं तुम्हें कहने बेटा 15 रुपए आइटल पाइन के धारू जो कहो ना तुम्हारे के माटे पत्थर लीजिए चेष्टा करिए तुम्हें आकाश के रोनी के बुझाई पर देखो ओ किस तरह बुझाबो ऊपर तुम्हार गेला बेटा मेरगा तू हमती किस कहू छो सामने तो ओ हमती तुम गामी के भी तो एंजन करी ना है तो तुम जाबो ना এটা খুঁটা রকম খেয়াল দিতে देखो का पर गिरे गिरे যেতে কালে भी মরইটা না গেলে তোর পেট পুরে না মরলে কি নাই ঘুমালে তোর ঘুমাতে না কথা পাত্রী গেলে গেলে বিকা তো কথা তুই পাত্রী আর মন রাত না কোনে রেখা রেখা অসল কথা রেখা অসল কথা তুমি জানি নাই আমার রুদারি ঘর জমুরে মুখের যে খবর বেকারিয়া আর মুখে বেটির পাগল আমি যে চলি যাবা মোর দানা পে ঢোল দিবা নাই বিলি তো বিলি গাজা করে কাজ পয়সা পে দাও বহুত হয়ে গেলা বোমা বহুত হয়ে গেলা খাটাই পাইলে পেটে অদা কলা থেকে ছুটি পড়বা আর যদি বেটি পাগল লাগে টাকা জোগাড় নাই করি পারবা তাহলে বেটি গোটা চিপি করে মার দিবা ওরে তোমার টাকা এবে আশা করবা না তুমি ইঞ্জিনিয়ার কথা লাগি দিলে তুমি বহুত পস্তাইবো আর ওখানে তোমার পিঠা কে ধরে গেল কা কেলি নাড়িলে বি বই রইমু তুমি জীবার ওখানে এতে কষ্ট কইছো আর তোর বাপ লাগি আর কোটে কই পারমু না বেটা বেটি কষ্ট কইবা লাগি দুনিয়া সব কামে আমি কষ্ট করো আমি চেষ্টা কষ্ট করতে যে সব কামে খটা দম কোন না কো तो फिर ममता दान करते हैं क्या हम दान करते हैं क्या हो ना को चुप रहिए तुम को बाहर बेटा वाह बहुत बढ़िया कथा कहছো পয়সা দেখি মা স্নেহ মমতা কিনে নিয়ে যাবে যদি স্নেহ মমতা কিনে হচ্ছে তাহলে তো ওদিকে ভগবান শ্রীকৃষ্ণ পাকে
ধনরত্নৰ অভাৱ নাই হলে কানে তো মা জগদাৰ মূল্য দেখ পাইলা নাই ক বেটা ক তোৰ কথাৰ উত্তৰ দে মোর মা উন্নসে মুখে নেই যাচ্ছেন মুই সতৌছু দাদা তোকে ছাড়ি গেলা মুই কেনসিলি যামু রে দাদা মুই কেনসিলি যামু নাই না রে মাগা না দাদা মিলাই কই রে তোর নাম গড়িও মানা গো না সতক জুলাডে তোকে দাদা के ছাড়ি গে মুই কেনসিলি যাচ্ছই মুরাই तुम्हें माना पड़ा तुम्हें माना ये दादा तो पे जब करे ये माना करना दादा माना करना तुम छाड़ो तो बाप का संगे आती चली जा ये दादा मोके दोडे न देखले बाची पर रसले जा তুই ঘাটি পারি না পড়ে সত্যি তুই জীবন নেকি বাঁচি পারি না বিজো तुम्हें की जानी नाय जेते स्नेह आदर करले भी करा ओही चुराटा के रे काऊ बताई लेबान नाय जानेन तो तोर बाप मार संगे चली जा कैंसिल जामु नाय मला को जाने का मैंने गुजरात में यार और तू चाहे ना नहीं तो समाधान कर दे दोटे मुंह तो भी बातचीत कोई मां तो कौन ठुकरा पिंटू তুই যা তোর বাপ মা সঙ্গে আর আমার তো তো রইবা দরকার নাই कोई ना देख ले नहीं वो की सुना ली बीजेपी बोके सत्य बोते बोल पा नानी नियो और मां बाप के तू चली जा मार बोली के बापू
সত্য কৌশল দাদা দশে যদি মুই জিতি যাও এই ঘর ছাড়িয়ে মুইকে ভিড় যাবো না দাদা এই ঘর ছাড়িয়ে মুইকে ভিড় যাবো না দাদা দাদা দেখ দশ বেকা তোরা হেড মর্টেল